แล้วไปนั่งข้างนะล่ะ หนาวบ่ สบายดีพี่น้อง สบายดีเอฟซีทุกท่าน โอ้ หนาวขอบคุณ พบกันที่กับพี่น้องสอง น้องพายุ พบกันยามเช้า กับภาษาปานใดพี่น้อง ก็สวยๆ เนี่ยพี่น้อง เปิดออกมาก็เห็นแนวอยู่แนวกินเลย อันนี้ลาบ ลาบต้ม กินได้เหรอ เรียกบ่วงนี่ มีข้าวปุ้นนำพี่น้อง เอามาเฮือน เอามาเฮือนบุญ บุญแจก งานบุญแจก พ่อเฒ่านงบ้านอาจารย์เนาะ คนกะบ่ได้หลายปานใด คนกะเด้ คนกะธรรมดาพี่น้องเอ้ย พี่น้อยมา คนกะบ่ได้หลายปานใด แล้วพี่น้องกินข้าวเด้อ กินข้าวนำกันเด้อ กินไหมล่ะ กินไหมล่ะ มีผัก มีบ่วง แล้วก็เอามาหลายจานอีกดีเนาะ โอเค พานางมีมาตูด พาน้องมีมาตูดพี่น้อง ตูดกิน นานๆ ที่ได้ไป บ่ค่อยได้มาจักเทื่อ ปาน้องพายุไว้นำแม่มี มาเลยทำหน่อยลาบนะ มาเลยทงพักนะ ทงพักคือตลาดมา มาไม่ใช่ ไปทุกคนไป พาหลานสาวมาตูด ซี้นงัวพี่น้องเนี่ย มาเด้อพี่น้อง กินข้าวเช้านำกันเด้อ เพิ่นก็โชว์อยู่ แต่ว่าเพิ่นเสียกะทันหันอยู่ เราเสียเนาะ สิได้มางัดข้าวปุ้นเด้อพี่น้องแม่ มาเด้อพี่น้อง กินข้าวปุ้น จะกินทั้งสาย งานข้าวปุ้นพี่น้อง นานๆ ทีมาเฮือนบุญ นานๆ จะพาน้องมีมาตูด มาเด้อพี่น้อง พาน้องมีมาตูด กินนำกันเด้อ ส่องเลย จนเบิดถาดหนึ่ง สงสัยหิวแฮง นี่ดิ เก็บจาน บรรยากาศในงานพี่น้อง ให้น้องกินแล้วให้น้องมีมาล้างถ้วย ร้อย เมือก่อนเด้อ ล้างถ้วยเด้อ กินแล้วแหละ กินแล้วละล้างถ้วยเด้อ เมือก่อน ให้นางล้างถ้วยกิน จักหน่อยจังสิเมือ ป้าพี่น้อง กกหมดต้นหมากพริกค่ะเจ้า ต้นหมากพริก มีแต่ผู้สาว ผู้สาวล้างถ้วย กินแล้วรู้จักล้าง ล้างเลยเลยเหรอ จังหน่อยจังเมือ ใครในแต่คนบ่หลาย แต่คนหลายนี่ล้างบ่ทัน ในงานก็คืองานบ่ได้ใหญ่เท่าใดดอก ที่แท้คนก็ย่างไปย่างมาหรอก เขาก็ย่างไปย่างมาอยู่ แต่ว่ามันกำลังบ่ทำงาน คือว่าไตบ่เฮ็ด บ่ทำงานว่าซั่นซะ ไตบ่ทำงานแหละ เลยเมื่อยๆ ไปเลย ใส่เครื่องช่วยหายใจก็บ่ทัน ผู้นึ่งข้าวก็นึ่งข้าว นึ่งข้าวตากแดด พัดเต้นพัดไหวอยู่พี้ มื้อไปถิ่มเพิ่นนะ มื้อไปเผานะ เฮาบ่ได้มา หมากพริก มันจะหมากพริก หมากพริกเต็มๆ ให้แต่เดิ่นเฮือนละกว้างเนาะ เอาสีสันใหม่เลยค่ะ มันจะ โอ้ย พวกเนี่ย พ่อค้าน้อย จักขายพี่จัง จะแม่นเก่งแท้ๆ น้อยๆ ก็ขายเป็น ายขนมข้าวต้ม พี่น้องจ๋า มานี่เฮาก็สิได้อำลาเลยเด้อ ลืมกดไลค์กดแชร์กดติดตามช่องน้องพายุเด้อพี่น้องเด้อ คลิปหน้าพ้อกันใหม่ เมือกับพี่น้อง พายุไห้กินนมแล้วก็บ่จัก คลิปหน้าพ้อกันใหม่ อยู่ดีมีแฮงทุกผู้ทุกคน